나 폐암이 이렇게 커졌는데 왜 하나도 안 아프죠? 라고 물어봅니다. 폐도 그렇고 간도 그렇고 안에는 없어요. 제가 겪었던 많은 환자들 중에 나는 담배 한 번도 안 폈어요. 이런 분들이 예후가 좋지 않고 전이도 좀 잘 되는 걸로 알려져 있습니다. 오늘은 폐암에 대해서 말씀해 주시면 좋겠습니다. 폐암은 폐에 생긴 암입니다. 우리가 보통 폐암이라고 얘기하지만 종류가 한 가지가 있는 건 아닙니다. 소세포암, 비소세포암 이렇게 있고요. 소세포암은 진단 당시에 이미 좀 많이 진행을 해 있는 경우가 꽤 있고요. 전이도 빠르고 생존율이 매우 낮습니다. 대부분의 폐암은 흡연자한테 생기는데 제가 겪었던 많은 환자들 중에 나는 담배 한 번도 안 폈어요. 이런 분 너무 억울해요. 사는 게 너무 억울해요. 좀 안타까운 경우가 많아요. 물론 간접흡연도 있을 수 있겠죠. 그런데 조리사 경력이 5년 이상 있으시게 되면은 조리사 협회에서도 폐암 검진을 무료로 해주고 있는 걸로 알고 있습니다. 그만큼 이제 이런 것들이 폐암의 위험 요소로 돼 있는데요. 실제로 제가 진단해주는 상당히 많은 환자들이 정말 우연히 발견된 경우가 가장 좋은 예후를 가진 케이스라고 할 수 있는데 전조 증상 같은 건 없어요? 그게 굉장히 아쉬운 부분이에요. 전조 증상이라 하면 뭐가 발생하기 전에 내가 예방을 할 수 있는 그런 거야 되는데 그런 게 있으면 가장 좋겠지만 전조 증상이 없다고 봐야 될 것 같아요. 그럼에도 불구하고 이러이러한 증상이 있으면 그래도 병원을 가봐야 되지 않겠느냐 하는 증상들은 우리가 있을 수 있겠죠. 보통 그런 환자들이 저한테 오시거든요. 단계별로 얘기를 하자면 일단은 폐에 국한돼서 생기는 증상이라고 하면 당연히 기침입니다. 그런데 안타깝게도 이 기침이라는 게 너무 흔한 거예요. 폐암 학회나 이런 데서 생각하는 안 좋은 증상이다 라고 보는 거는 어떤 거냐면 4주 이상의 기침입니다. 우리가 숨이라는 게 들이쉬고 내쉬고 이렇게 해야 되는데 그 과정 중에서 뭔가가 끝까지 들어가지 않거나 제대로 안 되면 걸리는 게 있겠죠. 그런 것이 이제 기침 형식으로 나타나는 거거든요. 그래서 기침이 첫 번째가 될 수 있겠고, 그다음에 두 번째는요, 가래에서 피가 나오는 경우입니다. 일단 가래에서 피가 나왔다 하면은 결핵도 또 이렇게 올 수 있으니 가래에서 피가 나오는 증상이 있으면 바로 오셨으면 좋겠고요. 또 하나는 흉통이 있습니다. 그래서 많은 분들이 나 폐암이 이렇게 커졌는데 왜 하나도 안 아프죠? 라고 물어봅니다. 폐도 그렇고 간도 그렇고 안에는 신경이 없기 때문에 폐암이 크게 자랐어도 아프지 않습니다. 그렇지만 폐의 끄트머리에 있는 폐를 싸고 있는 막 근처에 암이 자라거나 그 폐를 싸고 있는 막은 두꺼풀이거든요. 두 개로 되어 있는데 거기에 닿았을 때 거기만 신경세포가 있어갖고 아픔을 느낄 수가 있습니다. 특히 이렇게 흉통 같은 경우는요. 숨을 들이쉬고 할 때 아픈 경향이 있으니까 일단 그런 경우에는 꼭 오셔서 체크를 받아보시길 권장드립니다. 지금까지는 이제 폐 안에 국한된 증상을 말씀을 드렸고 폐암이 자라면서 특히 중심부에 있는 폐암 같은 경우에는요 상대 정맥을 누르는 경우가 있어요. 정맥 피는 거의 다 심장으로 들어가야 되는데 그쪽이 눌리면서 안 들어가게 되면 마치 정맥류가 생긴 것처럼 여기 이제 얼굴 쪽으로 이렇게 붓기 시작하고 이쪽에 이제 핏줄이 도드라지게 보이게 됩니다. 그래서 상대 정맥 증후군이라는 것도 생길 수가 있고, 그다음에 여기 가운데 중심부에 있는 폐암이 커지게 되면서 식도를 누르게 되면 숨쉬기 어려운 것뿐만 아니라 음식을 삼키기 어려운 연하곤란도 나타날 수가 있겠고요. 그다음에 또 하나는 그게 역시 이제 대동맥이라든지 이런데 그쪽을 지나가는 신경이 있거든요. 대도리 후두 신경이라고 있어요. 성대를 열렸다 닫혔다 하는 그거를 관장하는 신경이 있는데 그렇게 되면 목소리가 변합니다. 사실 이 목소리 변성도 환자들이 좀 늦게 찾아오는 이유 중에 하나가 나 감기 좀 걸리면 목소리가 좀 변했어요. 단순한 감기 증상으로 오해하셔서 늦게 오시는 분이 계십니다. 그래서 이게 이비인후과를 갔을 때 성대 마비가 있고 성대 혹도 없고 이런데 그렇다 그러면 반드시 폐암 검사를 해보시는 것을 권장을 드립니다. 그 이외에도 이제 어깨 통증이 있다든지 척추에서 나오는 교감신경을 누르면서 땀이 제대로 발한이 제대로 안 된다든지 아주 드물게는 이제 이 한쪽이 얼굴이 안검하수가 있다든지 그 다음에 뼈에 전이 되면 굉장히 많이 아프겠죠. 다른 암도 뼈에 전이가 잘 되니까 이거는 꼭 가서 진찰을 해보셔야 되겠습니다. 전이가 어디에 되느냐에 따라서 이 증상은 좀 다양하죠. 뇌로 가게 되면 굉장히 심한 두통이라든지 어지럼증, 그 다음에 토하거나 이렇게 오게 됩니다. 그래서 저도 그런 환자를 경험을 했었는데
저도 이 환자가 전이성 폐암을 진단받았다고 해서 깜짝 놀랐습니다. 왜냐면 엑스레이에 아무 이상이 없었던 분이었거든요. 원래 저한테 당뇨로 다녔던 분이세요. 원래 당뇨로 다녔던 분인데, 그런데 이 환자가 두통을 굉장히 심하게 호소하시더라고요. 밤에 두통도 심하다 그랬고, 제가 봤을 때는 걸음걸이가 좀 안 좋았어요. 그리고 평상시랑 다르게 안절부절하더라고요. 그래서 제가 이 환자한테 머리 검사를 해보세요 라고 말을 했어요. 그랬더니 환자가 이제 신경과에 가서 검사를 했죠. 저는 그 환자가 뇌출혈이라고 생각을 했어요. 지주막하 출혈의 초기든지 뭔가가 이상한 환자는 뭐 뇌에 문제가 없으리라는 생각은 하질 않았어요. 평상시랑 너무 다르다고 생각을 했기 때문에. 한 달인가 두 달인가 이제 그 집 아들이랑 부인이 저한테 다니는데, 선생님, 저희 애아빠는요 폐암이 머리로 간 거래요 라고 얘기하더라고요. 그래서 전 너무 깜짝 놀랐어요. 왜냐하면 엑스레이가 완전 정상이었거든요. 이 환자 담배도 안 핍니다. 그 전이가 그 뇌 안으로 전이 된 게 아니고 뇌막이 있거든요. 뇌막. 그러니까는 이게 덩어리로 전이 된 게 아니고 뇌 척수액을 따라서 전이가 된 거예요. 왜냐하면 엑스레이가 조금이라도 이상이 있고 담배를 펴야 뭐가 되는데, 그래서 사실 굉장히 안타까운 케이스이기도 하죠. 좀 이상하다 싶을 때 와서 제일 먼저 확인하는 게 뭐예요? 폐암 검진은 엑스레이로 하지 않고 흉부 사진으로 하지 않고 저선량 CT라는 걸 이용을 하고 있습니다. 엑스레이에서는 거의 보이지 않고, 왜 안 보이냐면은 간이라든지 위 심장 부분에 가리면 잘 안 보입니다. 앞뒤 엑스레이를 찍으면 보이지 않아요. 그래서 여기 있는 게 이제 폐암으로 의심되는 병변이고, 내가 금연을 했다 하더라도 과거에 흡연을 한 사람이라면 엑스레이 말고 저선량 CT를 이용해서 한번 검사를 해보시는 것을 권장합니다. 하나 말씀드리고 싶은 거는, 우리나라는 세계 최초로 폐암 검진을 국가 검진에서 대신 해주고 있는 나라입니다. 만 40세 이상이라면 국가 검진을 받으실 텐데요. 그 중에서도 모든 환자를 다 해주는 게 아니고 54세에서 74세 정도에 해당하는 나이이면서 30감년의 흡연력을 가진 사람이라면 한번 검사를 해보시는 것을 권장합니다.